자, 우리 그 총괄본부장님, 예. 이제 지금 하고 있는 일이 지금 위에 펜스 작업이 마무리인 것 같은데 예. 한 말씀 해주시죠. 예, 이제 요거는 이제 더 저희가 가지고 있는 조건에서는 최선을 다한 거고요. 이제 요거에 안전하게 이제 작업자들 위에서 보면서도 떨어지는 것도 없고 이쪽에서 낙석이라든가 이 저기 할 때 여기서 버텨주고, 그러니까 일종의 안전 펜스죠. 그 안전 펜스 이제 어제부터 그 계획을 해가지고 예. 오늘 이제 마무리를 하고 이제 우리 애국 시민들이 그 영상을 통해서 보는 그 이 밑 부분을 이제 우리가 이제 공격을 이제 하기 위해서 사실상 이제 완전한 그 안전 펜스 예. 또 위에서 밑에서 일할 수 있도록 위에서 안전 사고를 우리가 대비하기 위해서 마무리 작업을 지금 이제 막 끝난 겁니까? 예. 이제 요게 이제 안전, 그러니까 일단은 무슨 모든 작업이 다 그러겠지만 이제 작업을 해놓고 나서는 이게 제대로 됐는지 이제 안전 다시 체크를 하고, 일단은 이제 그 과정만 남았는데, 외부에서 저희가 하는 이 목적은 외부에서 저 작업자 밑에 작업자한테 저거 할 때 이 바깥에서 지상에서 그들 낙하물이 없어야 되고, 또 안에서 그 버럭을 퍼내서 이제 바깥으로 처리할 때도 용이해야 되고, 그렇게 저기 하고 있습니다. 그런 목표를 잡고 했는데 그렇게 뭐 나쁘진 않은 것 같네요. 그럼 이제 전번주에 저희들이 그 돌림판 그 형틀 공법에 예. 그 거푸집 그 파너를 이용해 가지고 예. 그 우리가 30호에 그 40kg짜리 그 세면을 넣어서 우리가 공구리를 했잖아요. 예. 공구리의 어떤 그 숙성은 뭐 우리 전문가 입장에서 봤을 때 어때 잘 숙성이 된 것 같습니까? 예, 양생은 잘 됐어요. 아, 그리고 그 양생이 네. 이 상태에서 저희가 또 작업하는데 이게 튀어나온 거 맨 밑에 공구리 칠 때 바닥면이죠. 공구리 칠 때 바닥면에 있는 부분 튀어나온 목재도 다 절단이 됐고 마무리됐고, 이제 저 구덩이 저 가운데 구덩이 동그랗게 보이는데 거기를 좀 더 넓게 확공을 해서 더 집중적으로 더 파이죠. 예, 아무튼 뭐 전번주부터 이렇게 우리가 사전 안전 펜스와 또 이렇게 콘크리트 또 이렇게 외벽 이렇게 안전하게 또 작업하느라고 고생을 많았습니다. 예. 이제 한번 본격적으로 한번 공격을 한번 해보십시다. 예. 이제 본 저기를 공격을 해죠, 본선을. 이제 막 최종 마무리를 하고 이제 공격을 할 겁니다. 예. 자, 이제 남굴차 대표가 최종적으로 한번 내려가 보겠습니다. 이제 공격을 앞두고 있는 상황이고, 우리가 이게 또 안전줄을 또 이렇게 강하게 또 메어놨습니다. 그래서 우리가 내려갈 때 작업자가 방풍목으로 만든 사다리 또 이용해서 내려갈 때 안전줄을 이렇게 잡고 내려가면 상당히 용이하죠. 그리고 일단은 1단계에 지금 계단을 만들었습니다. 그래서 이제 우리 본격적으로 지금 밑을 우리가 이제 공격을 이제 할 것입니다. 이제 일단은 이 주변을 다 이렇게 지금은 보면 이 풍암이에요. 풍암. 지금 이제 풍암이 지금 이렇게 끼어지고 있는 상황입니다. 이게 풍암입니다. 풍암. 자. 이게 이제 대표적으로 풍암이거든요. 지금 이제 풍암이 나오고 있는 것까지 저희들이 이제 공격이 됐고, 이제 이 풍암 부분을 이제 다 이제 걸어내야죠. 이게 여기서 이제 걷어내고, 그러면 여기서 뭐 얼마까지 몇 메터까지 내려갈지 모르지만 들어가서 또 자칫 잘못하면 작은 뭐 어떤 계단 하나도 만들는지 모르지만 일단은 강력한 청암까지 또 저희들이 공격을 해야 될 상황이기 때문에 이 작업이 만만치 않습니다. 그래서 그러한 그 고난도의 작업이기 때문에 저희들이 그 형틀 공법으로 돌림판 형틀 공법으로 우리가 거푸집 또 이런 전문 그 하판을 이용해서 또 30호 이상의 40kg짜리 그 몰타를 또 우리가 사용해서 이렇게 또 공구리를 치고
잘 양성이 되어 있는 상황입니다. 그래서 지금 이제 지표상에서 사실상 여기 밑바닥에서 보면 뭐 일단은 넉넉잡아 한 7m 정도는 저희들이 지금 내려온 것 같습니다. 그래서 여기서 이제 몇 메다를 더 공격을 할지 모르지만 아무튼 뭐 역사하시는 이는 하나님이고 또 하나님이 또 대한민국 자유 주권을 또 지켜줘야 되고 하나님이 김정은의 땅굴 전쟁을 또 봉쇄를 해줘야 되기 때문에 이 모든 작업에서 제일 중요한 안전이죠. 안전이 가장 우선이고 하나님이 정말 이 현장에 저는 함께 하실 것을 믿고 또 성경에 보면 하나님이 뭐 다니엘이 사자굴 속에 들어갔을 때도 그 굴 속에 같이 있었고 다니엘이 세 친구가 불구덩 속에 들어가도 불가마 속에서도 하나님 함께 하셨습니다. 이 좁은 공간에 이제 우리 요원들이 한 사람이 내려가서 이제 작업을 합니다. 외로운 작업이죠. 그리고 여기서 올리고 또 도로래로 또 올리고 이 시스템으로 우리가 합니다. 이것은 2014년에 성공한 경기도 양주 강사동 235-3번지 양주 땅굴의 시스템 그 자체를 그대로 지금 남양주 수석동 우리가 제3번째 철골구조 시추 녹취 공법 현장에 그대로 지금 적용을 합니다. 그래서 양주 땅굴의 최고의 어떤 그 산정인 우리가 김성식 본부장님이 이제 또 이 공법을 그대로 또 우리가 적용시켜서 지금 이제 이 형태를 만들었습니다. 이제 아무튼 최후 승리를 위해서 우리 국민 여러분 또 낭굴사를 관심 가져주시고 낭굴사 한 번만 여러분 관심을 갖고 기도해 주시고 또 십시일반 조금의 도움을 또 허락해 주시기를 제가 낭굴사 대표로서 간절히 소원을 합니다. 이제 공격을 위해서 낭굴사 대표가 다시 한번 이 현장에서 간절히 한번 기도를 하겠습니다. 하나님 아버지 감사합니다. 낭굴사의 마지막 땅굴 작업인 남양주 수석동 제3 라인 세 번째 작업인 철골구조 시추녹지 공법이 이루어지고 있는 이 현장을 긍휼히 여겨주시고 지금 지표상에서 7m 전으로 내려와 있습니다. 이제 얼마를 더 공격을 해야 하는지는 하나님이 함께 하실 줄 믿습니다. 아버지 이 작업이 승리하여 대한민국 자유주권을 적그리스도 집단인 김정은 공산 정권으로부터 지킬 수 있는 낭굴사의 마지막 작업이 되게 하시고 이번 작업의 작전명이 여호와 리시입니다. 하나님의 승리가 이 거룩한 성산에서 우리 성서교의 귀한 성전 아버지 거룩한 성전 이 뜰 앞에서 또 이 거룩한 산에서 이루어지게 하여 주시옵소서. 아버지 하나님 2015년 아버지 5월 25일 여호와 이래로 이 거룩한 성산에서 승리를 이루었던 것처럼 2016년 낭굴사 철골구조 시추 녹지 공법 현장에서 하나님이 친히 강림하셔서 반드시 대한민국 자유주권을 김정은 적그리스도 집단과 그들을 추종하는 친북 자유 종북 사회로부터 대한민국 자유주권을 보호하시고 지켜주시고 또 이 계기를 통하여 한국 교계가 바로 서게 하여 주시고 세상의 성전 사상에 빠진 그 목회가 주님이 기뻐하는 영적인 목회로 다시 한번 거듭날 수 있는 하나님의 기회가 나타나게 해주시고 이 현장에서 이제 싸우는 우리 김성식 총괄본부장, 이창호 목사, 김진철 목사, 또 24시간 경계 근무를 하고 있는 진돗개 신대박을 지켜주셔서 반드시 낭굴사 4인방이 승리를 이룰 수 있는 하나님의 축복의 도구로 삼아 주시옵소서. 오늘 아버지 모든 작업 일정도 주님께서 함께 하시고 주님께서 다니엘이 굶주린 사자굴 속에 들어갔을 때도 함께 하셨고 다니엘의 세 친구가 불가마 속에 들어갔을 때도 하나님이 그곳에 계셨던 것처럼 아버지 하나님 이 외롭고 힘든 땅굴 전쟁 봉쇄를 위해서 싸우고 있는 낭굴사 요원의 마지막 철골구조 시추 녹지 공법 이 지하 속에서도 하나님 함께 하셔서 김석진 총괄 본부장에게 독수리 같은 하나님의 힘을 주시고 이창원 목사에게 독수리 같은 힘을 주시고 부족한 주의동에게도 독수리 같은 힘을 주셔서 오늘 2016년 4월 26일 우리에게 맡겨주신 땅굴 전쟁 봉쇄를 위한 하나님의 위대한 사역이 승리하게 하여 주시옵소서. 살아계신 예수 그리스도 이름으로 기도했습니다. 아멘. 자 이제 한번 이 안전줄이 참 좋습니다. 이렇게 하고 또
영구적으로 고정필요한 이 사다리로 이렇게 굴러갑니다. 낭굴샤 화이팅! 에서 버릴 이제 바깥으로 처리할 때도 용이해야 되고 그렇게 저기 하고 있습니다. 그런 목표를 잡고 했는데 그렇게 뭐 나쁘진 않은 것 같네요. 그럼 이제 전번주에 저희들이 돌림판 형틀 공법에 예. 그 겉붙이 그 바늘을 이용해 가지고 예. 우리가 30호에 그 40kg짜리 그 세면을 넣어서 우리가 공구를 했잖아요. 보면서도 떨어지는 것도 없고 이쪽에서 낙석이라든가 이 저기 할 때 여기서 버텨주고 그러니까 일종의 안전 펜스죠. 그 안전 펜스 이제 어제부터 그 계획을 해가지고 오늘 이제 마무리를 하고 이제 우리 애국 시민들이 그 영상을 통해서 보는 그 이 밑 부분을 이제 우리가 이제 공격을 이게 제대로 됐는지 이제 안전 다시 체크를 하고 일단은 이제 그 과정만 남았는데 외부에서 저희가 하는 이 목적은 외부에서 저 작업자 밑에 작업자한테 저거 할 때 이 바깥에서 지상에서 그대로 낙하물이 없어야 되고 또 안에서 그 버럭을 이제 하기 위해서 사실상 이제 완전한 그 안전 펜스 예. 또 밑에서 일할 수 있도록 위에서 안전 사고를 우리가 대비하기 위해서 마무리 작업을 지금 이제 막 끝난 겁니까? 예. 이제 요게 이제 안전 그러니까 일단은 무슨 모든 작업이 다 그러겠지만 이제 작업을 해놓고 나서는 자, 우리 그 총괄본부장님 예. 이제 지금 하고 있는 일이 지금 위에 펜스 작업이 마무리인 것 같은데 예. 한 말씀 해주시죠. 예, 이제 요거는 이제 더 저희가 가지고 있는 조건에서는 최선을 다한 거고요. 이제 요거에 안전하게 이제 작업자들 위에서